아치를 좀 넣기 쉽게끔 이렇게 해서 이렇게 수건을 놓게 되고, 그 다음에 환자가 여기를 보게 되면 신경을 쓰게 되니까 앞을 보라고 하고 저쪽 발에 힘을 주라고 해서 나는 이렇게 내가 이쪽에서 할게요. 이렇게 살살 이렇게 마사지를 해주는 거예요. 그래서 긴장도가 낮게끔. 그 다음에 이렇게 이 발 날을 세워서 여기는 주상구를 밟아버리면 아치가 깨지니까 이렇게 날을 세워서 이 몸을 띄우면서 순간적으로 이렇게 시원하게 들어가죠. 자, 반대쪽도 네, 한번 해볼게요. 이렇게 해서 이렇게 마사지 하다가 이렇게 발날 또 들어가죠. 이렇게. 가만 생각이 딱 달라.